이놈, 내 계집을 내가 가져가마. 마을 사람 모두에게 행패를 부리고 있는 건달패들. 관아도 어쩌지 못하는 건달들. 이제는 그 건달 두목이 신부를 끌고 가려는 순간 혼례 첫날 밤 바닥에 주저앉았던 겁쟁이 신랑이 문을 열고 들어섰습니다. 그의 손에는 낡은 목검 하나가 들려 있었죠. 사람들은 비웃었습니다. 칼만 보면 손이 떨려 아무것도 할 수 없던 머슴이 뭘 할 수 있겠냐고요. 하지만 그 순간 예전에 금군이었던 조선제일검 이 남자의 눈빛이 달라졌습니다. 과연 그는 어떻게 거대한 건달 두목을 물리쳤을까요? 그가 칼을 잡지 못하게 된 전쟁터의 비밀은 무엇일까요? 자세한 이야기는 본편에서 확인하세요. 구독, 좋아요는 사랑입니다.